ކިހިނެއް؟ މީތި ހަމަ ދުއްވާލާ އިރަށް. ދުއްވަން ނޭނގެނީތަ؟ އެހެން ވެއްޖެ ދަސްކޮށްދޭންވީނު. އާ، އަޅެ ދައްކާށޭ އޭނަ އުޅޭތަ ބައެއް. ކިހާވަރެއް ދޭންވީ؟ ޝިޔާނާ، ޓެސްޓުތައް ފަސޭހަތަ؟ ކޮންމެ ރެއަކު އެއް ސުވާލު އެބަ ކުރޭ. ކޮންމެ ރެއަކުވެސް ބުނަމުން ޓެސްޓު ވަރަށް ފަސޭހަ. ކޮންމެ ރެއަކު ސުވާލު ކުރަން ޖެހެނީ. ޝިޔާނާ ފާސް ނުވެއްޖެ އަހަރެން ހާދަހާ ދެރަވާނެ. އަހަންނަށް ހީވާނެ އަހަރެންގެ ސަބަބުން ވީ ކަމެކޭ. އެހެންވެގެން ދެން އެހެން އެހޭނެ ނޫން. ކާމިލް އަހަރެން ރައްޓެހިވެގެން އުޅެސް ބަރާބަރަށް ކިޔަވަމޭ. އަހަރެން މީ މޮޔައެއް ނޫން. އަހަންނަށް އެނގޭ ކިޔަވާ ނިމުނީމަ ނޫނީ އަހަރުމެންނަށް ދިރިއުޅުމަކާ ދޭތެރޭ ނުވިސްނޭނެކަން. އެހެންވިއްޔާ ބުނެބަ، ކޮންއިރަކު އަހަރުމެން އިންނާނީ؟ ޓެސްޓު ނިމޭއިރަށް އިންނަންވީ. އަދި އޭގެ ކުރިން ކުރެވިފައި ކަމެއް އެބައޮތެއްނު. އޭގެ ކުރިން ޝިޔާނާމެންގޭ މީހުންނާ ރަނގަޅަށް ގުޅާލަން ވާނެއްނު. އޭރުން ފަސޭހަވާނެ. މިހާރުވެސް ތިގެންދަނީ އެކަން ކުރަމުންނެއްނު. އަހަރެން ބޭބެ މިތާ އިންނާނެ އިނގޭ. ބޭބެ ހަނދާން އޮތީ ކޮންމެ އަގެއްގަ ބުންޏަސް ދޫކޮށްލާ ހާދޭ. އޯކޭ. މައްސަލަ ދެން. ކީއްކުރަން ކުދިންގެ؟ މިތި ވިސްނުން. އޭ އަޖްމީރް، އާދެބަ. އާދެބަ. ކިހިނެއް ވީ؟ އޭގެ އެއްޗެއް ވިއްކާނެ. މި ވިއްކަނީ. ދައްކަބަ. ބަލަ މީ އާ ބައިސްކަލެއްގެ ސާމާނެއް، މި ކޮންތާކުން ކަލޭ ހޯދާ އުޅޭ؟ ތީ އަހަރެންގެ ބައިސްކަލް. މީ ކަލޭމެން ވިއްކަން ގެނެސްގެން އުޅޭ އެއްޗެއް. ބަލަ މީ އާ ބައިސްކަލްގެ ސާމާނެއް. ގަންނާނަންތަ؟ ކިހާވަރަކަށްތަ ވިއްކަނީ؟ ވަރަށް އަގުހެޔޮކޮށް ހުރިހާ އެއްޗެއް 100 ރުފިޔާ ދީފަ. އަހަރެން ނޫޅެން މި ގަންނާކަށް. ޔަގީނޭ. އެމީހުން އެދެން ދޮގުކޮށް. މަޔޫސް ކިޔަނީ އެމީހުން ވަގު ގެންދާކަށް. ޔަގީން ދޯ؟ ނުވާތި ގަންނާކަށް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮބާތަ ބައްޕަ؟ މިނަންގަތީ މުދިންބެ. މިހާރު ބަންގިގޮވަން ވެސް ނުދުރުވާތީ. ދުވަސްކޮޅެއް ވެއްޖެ ބަލިވެ އުޅޭތާ. އެހެންވީމަ މިސްކިތަށް ނިކުމެވޭވަރު ނުވަނީ އަދި. އޭ. ގެއަށްތަ ދުރު؟ ހިނގާ ތި އުޅުއްވަނީ. އާދެ، ގެވެސް މާ ދުރު ނުވީމަ ހިނގާލާ. އަޅުގަނޑާއެކު ދާން. ހުސައިން. ބައްޕަ ގޮވާލާ ދާން. ވަރަށް ގިނަ ދުވަސް ދިމާނުވާ. ބައްޕާ. ކީއްވެ ދަރިފުޅު؟ ބައްޕަ ހޯދަން އައި ކުއްޖެއް މިއީ. އަޅުގަނޑު އެބަ އަންނަން. ކޮން ކުއްޖެއްކަން އަދި ނޭނގިފަ މި އޮންނަނީ. ކާމިލް އަޅުގަނޑަށް ކިޔަނީ. މިސްކިތް ދޮރުން ދިމާނުވާތީ ކިހިނެއް ވީބާއޭ ހިތަށް އަރާ ހުއްޓާ. މައުސޫމާ ދިމާވެގެން އަޅުގަނޑު އަހާލީމަ ބުނީ ބަލިވެ އުޅުއްވަނީ. ދެން ހަމަ ހާލު ދެކިލަން އައީ. އާ، ކާމިލް ދޯ؟ ގޮވާލަން އާތީ ވަރަށް ޝުކުރު ކުރަން. ކާމިލް ބައްޕަޔަކީ ކާކުތަ؟ ބައްޕައަށް ކިޔަނީ އަލީ ހުސެން. ދެނެލައްވާނެ ކަންނޭނގެ. އަލިވިލާ އަލީ ހުސެން. އެހެންތަ؟ އަލީ ހުސޭނުގެ ދަރިއެއް ދޯ؟ ކާކަށްތަ އަލީ ހުސޭނު ނޭނގޭނީ؟ ދިވެއްސަކަށް ވިޔާ އަލީ ހުސޭނު އެނގޭ. ކޮބާ ބައްޕަގެ ވިޔަފާރި ތެރެއަކު ނޫޅެންތަ؟ އަހަރެން ވިޔަފާރި ކުރަނީ ތިޔަގޭ ފިހާރައިންނޭ. ހިސާބަކަށް އުޅޭ. ކިހިނެއް މިގެއަށް އައީ؟ މަކަރަކުން ބައްޕަ ގުޅާ. ކޮބާ، ހައިރާންވި ދޯ؟ އާ، ސިއްސައިގެން ދިޔައީ. އަހަރެން ބުނީމެއްނު، އިނުމުގެ ކުރީގަ ގުޅުން ބަދަހި ކުރަން ވާނެ. އެ މަސައްކަތްގަނޑު ފަށައިގެން މިއުޅެނީ. އެހެންތަ؟ އަވަހަށް ދޭ، ފްރިޖަށް ފަޅާއަރާފާނެ. އަދި ވަރަށް ގިނަ އަންނާނެ އިނގޭ. އައްމާ! އޯއި، ކިހިނެއް ވީތަ؟ ކޮބާ އިޙުސާނު؟ ކިހިނެއް ވީ؟ އިޙުސާނު އަންނަ ކޮޓަރީގަ. އަޙްމަދު ގައި ސިފައިން ދާން ޗިޓު. ކީކޭ؟ އިޙުސާނު؟ ހާ. އެ ކޮން މައްސަލައެއްގަ؟ މިދެން ކިހާ ދެރަ ކަމެއް؟ އޭނަ އެނގޭނެ އޭނަ ކައިރި އަހާބަލަ. ބުނެބަ އެކަން ކީއްކޮށް ފާސް ދިނީ ތިޔަކަށް؟ ދަރިފުޅު، ދަރިފުޅު ކީއްކުރީ؟ ކަމެއް ނުކުރަން. ދޮގު އެ ހަދަނީ، އޭނަ އެނގޭނެ. މަށެއް ނޫން ބައިސްކަލް ނެގީ. އަތްބޮޅުވަމުން ނެގީ. ބައިސްކަލެއް؟ އެ ކީއްކުރަން؟ އެ ބައިސްކަލް ބައިތައް ވިއްކާލަން ވެގެން. އާ، އެއީ އެމީހުން ވަގަށް ނަގައިގެން އުޅޭ އެއްޗެއް ދޯ؟ އެ ވިއްކަން ވެގެން އެމީހުން ގަރާޖަށް ވެސް އެއައީ. އުމަރު، ކިހިނެއްވީ؟ ހާދަ ލަސްވެއްޖެ. ނަސީބެއްނު ސަލާމަތްވެވުނުކަން. ދެން ސަރުކާރަށް ވަންނަންވީނު. އޭ؟ ރަށަށޭ؟ ކީއްކުރަން ރަށަށް ދަނީ؟ އުޅެވޭނެ. ކީއްވެ ނޫޅެވެންވީ؟ އުޅެވޭނެ. ނުދާތި ރަށަށް. އަހަރެން މިހިރީ ކޮންމެ ހާލެއްގަވެސް އުމަރާއެކީ އުޅޭށެއްނު. ހެޔޮ. އަހަރެން ބޭނުމެއް ނޫން އެހެން މީހަކު. އުމަރު ތިއުޅެނީ ކީކޭ ކިޔަންތަ؟ އަހަރެން ނޫޅެން މީހަކު ހޯދާކަށް. އަހަންނަށް ހީވަނީ އުމަރަށް މާ ރަނގަޅު ކުއްޖަކު ފެނުނީހެން. ލޯބިވާނަމަ އަހަރެން ބަހައްޓާފައެއް ނުދާނެ. ތިހާ ފަސޭހައިން އަހަރެން ދޫކޮށްލާކަށް ނުވާނެ. ތިބުނީ ރަށަށް ގޮސްލާފަ އަންނަ ވާހަކައެއް ނޫންވިއްޔަ. ތިބުނީ މުޅި އެއްކޮށް ދާ ވާހަކަ ވިއްޔަ. މިރޭ، މިރޭ ފުރަނީ. ކީއްވެ އަހަރެން ކައިރި ނުބުނެ ހަމަޖެއްސީ؟ އުމަރަށް އަހަރެން އެއްވެސް އެއްޗަކަށް ނުވިއެއްނު. އަޅެ، އަދިވެސް ވިސްނާލާފަ އެހެން ގޮތަކަށް ހަމަޖެއްސޭތޯ ބަލާބަ. ޕްލީޒް. އެންމެ ރަނގަޅު ދެން. އަހަރެން ނޫޅެން ކޮންމެހެން އާދޭސް ކުރާކަށް. އުމަރު އަހަރެން ދެކެ ލޯތްބެއް ނުވޭ. އޮޅުވާލައިގެން އުޅުނީ. ކީއްކުރަން އަހަންނަށް ތި ފޯނު ކުރީ؟ ނުބުނެ ދިޔަނަމަ މާ ރަނގަޅުވީހެއްނު. ނަޝްފާ، ކިހިނެއްވީ؟ އުމަރު. އުމަރަށް ކިހިނެއްވީ؟ އުމަރު ރަށަށް ދަނިއްޔޯ. ސާބަސް. އެކަމާ ތި ރޮނީ. އޭނައެއްކަމަކު ރަށަށް ދާން ޖެހޭނެއްނު. އޭނަ މިހާރު ކިހާ ދުވަހެއް ރަށަށް ނުދާތާ؟ ހާދަހާ ކެތްމަދޭ ދޯ؟ އޭނަ ދަނީ ގޮސް އަންނަ ގޮތަކަށް ނޫނޭ. އެ؟ އޭނަ ދަނީ ދެން މާލެ ނާންނަ ގޮތަށް. ނާންނަ ގޮތަށޭ؟ އެއީ ކީއްވެގެން؟ ނޭނގެ. މިހާރު ފޫހިވެއްޖެޔޯ. އެއްވެސް މީހަކަށް އިތުބާރެއް ނޯވެޔޯ. މާލެ މީހުން އޭނަ އެތެރެ ކަންތައް ކުރަނީ ކަންތައް ކުރާނެ ގޮތަކަށޯ. އެމީހަކަށް ރަނގަޅުވާނީ އެމީހެއްގެ ރަށޯ. ބުނީ އަހަރެންގެ ގޮތެއް ވެސް ނޭނގޭ ނޫހޯ. އަދި އަމްދުން އަހަރެން ކަހަލަ އެންމެން ދަންނަ މީހެއްގެ ފޮނިކަން މާ ބޮޑުވާނެޔޯ. ފަހުން އަހަރެން ވެސް ބަދަލުވެދާނެ ނޫހެއްޔޯ. ރަށު މީހުން ރަށަށް ގަދަވާނެ ނޫހޯ. ރަޝްފާ ބުނީ ކީކޭ؟ ނުބުނޭތަ ނުދާށެކޭ؟ ބުނީމޭ. އަހަރެން ބުނީ ތިހާ ކުއްލި ގޮތަކަށް ރަށަށް ދާކަށް ނުވާނު ހެއްޔޭ؟ ކީއްވެބާ އޭނަ އެގޮތަށް އެ ކަންތައް ކުރީ؟ ނޭނގެ. އޭނަ އަހަންނާ ދޭތެރޭ ނުވިސްނާތީ. އޭނަ އަހަރެންދެކެ ލޯބި ނުވާތީ. އުމަރު ރަށަށް ދަނިއްޔޯ. ކީއްވެގެން؟ މާލޭގަ އުޅެން ފޫހިވާތީ. އިނދެގެންތަ ދަނީ؟ ތިކަހަލަ ވާހަކައެއް ނުބުނޭ. ރަޝްފާ ދެރަވަނީ ރަޝްފާ ދޫކޮށްލާފަ ދާތީ. އެހެންވެ އެ ރޮނީ. އެއްގޮތަކަށް ވެސް ނާންނަ ގޮތަށް އޭނަ ރަށަށް ދާތީ އެ ރޮނީ. ކޮންކަމަކަށް ރޯންވީ؟ އޮމަރު ދެރަ ނުވާތީ އޮމަރު ދާގޮތަށް އެ ނިންމީ. އެހެން ނޫނަސް ތިވީ ހަމަ ރަނގަޅަށް. ކީއްވެ ތިހެން ތިބުނީ؟ އަހަންނަކަށް ހިއެއްނުވޭ ރަޝްފާއަށް އޮމަރާ އިނދެގެން އުޅެވޭނެހެން. އޭނައަކީ މާ ރަނގަޅު މީހެއް ހެނެއް ވެސް ހިއެއްނުވޭ. ވަގުތު ހުމަތުވެސް ބޮލުގަ އެޅުނީނު. އަހަރެން ކުރިން ވެސް އެ ވާހަކަ ބުނީމެއްނު. އެކަމުގަ އުމަރެއް ނުބެދޭ. އޭނައީ ގޯސް މީހެއްހެނެއް އަހަންނަކަށް ހިއެއް ނުވޭ. ރަނގަޅު ނޫންވީމެއްނު އޭނަ އެގޮތަށް ރަޝްފާއަށް އަންގައި ނިންމީ. އަދި ނޭނގެ އޭނަ ނުބެދޭ ކަމެއް ވެސް. ލަދެއްގަ ބެއްދާނެތީ ފިލައިގެން ދާން އުޅެނީ ނޫންކަމެއް ވެސް ކިހިނެއް އެނގެނީ؟ ކޮންކަމަކާ ރުޅިގަދަވީ؟ ރުޅި ނާންނަ ވަރެއްތަ؟ މިހިރީ ދާކޮށްފަ ހުރި އެއްޗެހި. ބަލަ، ދުވާލު ހަތަރު ދަމު މަސައްކަތު އުޅޭއިރު އެއްޗެހިވެސް ދާވާނެ. ދަބަރާ އޭތި މީތި. މަށަކަށް ނޫޅެވޭނެ މި އެއްޗެހި ފިލުވާކަށެއް. ދެން ތީކީ ވަރު ކަމެއް ނޫނޭ. ކުޑަކޮށް އޮމު ފެންކޮޅަކަށް އަޅާ ބަހައްޓާ ދެން ތަންކޮޅެއް ފަސޭހަވާނެ. އަނެއްކާ އަނެއް މަސައްކަތް. އެހަށްވީ އެއްމަސް ދުވަސް ވަންދެން އޮމަ ފެންގަނޑުގަ ބަހައްޓާ. އެއީ ވަކި ކުޑަ ކަމެއްތަ؟ ދެން ތިހާ ކަންތައްގަނޑު ބޮޑު ނުކޮށްބަލަ. އަހަރެން އެއްޗިހި އަހަރެން އަމިއްލަ އަތުން ދޮވެފާނަމޭ. އަލަކަށް ނޫނެއްނު އަހަރެން އެއްޗިހި އަހަރެން މި ދޮންނަނީކީ. ކީއްތަ ވާނީ ކަލޭ އެއްޗެހި ކަލޭ އަމިއްލަ ދޮވުނިއްޔާ؟ ދެން އެންމެ އަޅެ. ހައްވާނިކެ، އިހުސާނުމެން އުޅޭ ނޫޅޭގޮތް ރަނގަޅަށް ބަލާބަލަ. ތީ އެ ކުދިންނަކީ އެހެން ދޫކޮށްލާވަރު ކުދިންނެއް ނޫނޭ. ދުވަހަކު ދޫކޮށްލާވަރެއް ނުވާނެ. އަބަދު ބަނޑުދޮށުލައިގެން ނޫނިއްޔާ އުޅޭނީ. ކޮންމެސް ގޯހެއް ހަދާފަ. އެކަމު ކިހިނެއް އެހެން އަބަދު ފަހަތުލައިގެން އުޅޭނީ؟ މިފަހަރު އޭނަ ސިފައިންގެ ސަލާމަތްވިޔަކަސް އަބަދަކު އެހެނެއް ނުވާނެ. ދެން ކިހިނެއް ހަދަންވީ؟ މިހާރު މިސްކިތްދޮރަށް ގޮސް އުޅެން ވެސް ވަރަށް އުނދަގޫ. ކާމިލާ މިސްކިތްދޮރުން ދިމާވާތީ މިހެން ގޮސް އައިސް މި އުޅެވެނީސް. އެއީ ވަރަށް ރަނގަޅު ކުއްޖެއްތަ؟ އެއީ ވަރަށް ރަނގަޅު ކުއްޖެއް. ފަންކާ ޖަހާލަދެންތަ؟ ނޫނޭ، މިހާރުވެސް މިއޮތީ ހީކަރުވާތީ. މި ދެން މާ މާތް މީހެކޯ. މިހާރު އެނޫން މިސްކިތަކަށް ނަމާދަކަށް ވެސް ދެވޭ ކަމަކަށް ނުވޭ ވިއްޔަ. މިކަހަލަ ގޮތަކަށް އުޅެގެނެއް ނުގުޅާލެވޭނެ. މަންމަމެންނަށް އެނގޭ ދުވަހަކުން ހުންނާނެ ކަންތަކެއް. މި ރޭވުމަކަށް އެނގިއްޖެއްޔާ ވަރަށް ރުޅިވެސް އަންނާނެ. އެއަށްވުރެ އަހަރެން މާ ބޯ ބޮޑުވާނެ. ޝިޔާނާ ދަންނަ ކަމަށް ވެސް ނަހަދާނަން. އޭރުންނު؟ އަހަންނަށް ޝިޔާނާ ފުރަތަމަ ފެންނާނީ ވެސް ތިގެއަށް ވަދެ އުޅެނިކޮށް. ޝިޔާނާ މަންމަމެން ވެސް އަހަރެން ކަހަލަ ރަނގަޅު މީހަކަށް ޝިޔާނާ ދެވަން ބޭނުންވާނެ. ހިނގާ ތަށިގަނޑު މައްޗަށް.